标点符号口诀歌，标点符号很重要，组成文章不可少，意思没完用逗号，一句结束用句号，喜怒哀乐感叹号，表示疑问用问号，并列词语用顿号，并列分句用分号，提示下文用冒号，对话引用加引号，书本报刊书名号，有些意思要省略，可以加上省略号。